हेलो गायज़ वेलकम टू यूडीजी व्लॉग्स आई वेलकम यू इन अनदर वीडियो फ्रेंड्स वीडियो मनम मालाकंदा एमसेट गुरिंची अलागे डिग्री बीटेक एग्जाम्स गुरिंची अलागे इंटर टेंथ स्टूडेंट्स की आलरेडी प्रमोट चेसर कदा मैं चैनल वीडियो उसे चूँगी दाने गुरिंची फुल क्लारिटी वस्तु आ वीडियो चेप्पिनट्टु प्रमोट काकपोते रिजल्ट्स ए विधंगा इस्तारु ग्रेड्स ए विधंगा इस्तारु सो ई डीटेल्स मैं वीडियो डिस्कस चेसुकोबोतुन्नाम सो वाटि गुरिंची इन्फर्मेशन एदैते उंदो अवंता मीकु कोंचेम शेर चेयबोतुन्नानु ओके सो ई वीडियो नी एंड वरकु चूडंडी अलागे नच्चिते वीडियो नी लाइक चेयंडी अलगे फ्रेंड्स को शेयर मतलब मर्चीपक ओके इंक टापिक फस्ट पार्ट अबाउट एमसेट एमसेट चूसते मन की इंदाक जगह प्रेस मीट अटे इंदाक मन की एडुकेशन मिनिस्टर और प्रेस मीटे टेन्त एग्जाम इंटर एग्जाम कैंसल होने विषयानी वालू चपार अभी चप्पू अगर प्रेस मीट जारी का बट्टी को मिलेकर् क्वेश्चन अड़ता सो अदे विधा क्वेश्चन अने वाले कोई अड़गर अड़ते वाले कोई क्वेश्चन इंपारटेंट क्वेश्चन कोई अड़गर हयर एडुकेशन गुरी अलगे एमसेट गुरी अकाडमिक क्यार्टर्स कोई क्वेश्चन अड़गर यह मूडी इंपारटेंट टापिक गुरी आंसर चप्पन वीडियो इपड़ी अंदर की डिस्प्ले अत एडुकेशन मिनिस्टर गारेसारे विन विन तरह मैं डिस्कस ओके एमसेट एग्जाम इप्ड वरकू जूलाई 27 डेट्स एवं जरिगिंदो हायर एडुकेशन काउंसिल इधर के अन्नी कॉमन एंट्रेंस टेस्ट एग्जामिनेशन शेड्यूल प्रकटन जरिगिंदी ఈ రోజు వరకు అవి ఆ ఎగ్జామ్స్ యాస్ పర్ షెడ్యూల్ నిర్వహించుకోవడం జరుగుతుందని చెప్పి తెలియజేస్తాం వాటన్నిటి కూడా షెడ్యూల్ రెడీ అయింది ఒకటి రెండు రోజుల్లో షెడ్యూల్ కూడా విడుదల చేస్తాం అకాడమిక్ క్యాలెండర్ మొత్తం హైయర్ ఎడ్యుకేషన్ అకాడమిక్ క్యాలెండర్ కూడా అప్రూవ్ చేయడం జరిగింది త్వరలోనే ఒకటి రెండు రోజుల్లో ఆ షెడ్యూల్ మొత్తం ఎగ్జామ్స్ కూడా ఎగ్జామ్ షెడ్యూల్ కూడా ఇవ్వడం జరుగుతుంది ఎస్ ఎగ్జామ్ షెడ్యూల్స్ వాళ్ళకి ఇస్తున్నాం దాని ప్రకారం सो फ्रेंड्स इकड़ी चूसर कदा सो एंटे हायर काउंसिल हायर एडुकेशन अंटे हायर एडुकेशन काउंसिल अंटे इंटर तरवा चुव संबंधी कोर्स एवं उन्नायो हायर एडुकेशन काउंसिल अथारी चेस्तुंदन सो अंटे डिग्री बीटेक पीजी सो इवन्नी कूडा टेन्त इंटरू काकुंडा इवी टेन्त इंटर अनेवेंटे कोंचेम लोयर एडुकेशन वी नेक्स्ट अक्कडि नुंची हायर एडुकेशन लोकी वेल्तुंदन सो वीटन्नितिनी हायर एडुकेशन कौन्सिल अनेदि डिसाइड चेस्तुंदी हायर एडुकेशन मिनिस्टर कूडा उंटाडु सो ईने मनकि हायर एडुकेशन मिनिस्टर टोटल गा एडुकेशन मिनिस्टर सो इतने मनकि अकाडमिक क्यालेंडर गानि एवैना सरे अप्रूव चेयालि काकपोते हायर एडुकेशन कौन्सिल एदैते सिफारसु चेस्तुंदो अभी वीलू फॉलो अवाल्सि उंटुंदि अंदुकनि वीलू एमसेट गुरिंचि अडिगिनप्पुडु इदिवरकु मनकु चेप्पिनट्टु एमसेट अनेदि 27th जुलाई रो शेड्यूल अयिंदि काकपोते वीलु एं चेप्तुन्नारंटे रद्दैते चेयर एमसेट खच्चितंगा एमसेट अयिते उंटुंदि कदा सो इदि इप्पुडु उंटुंदा पोस्ट्पोन चेस्तुन्नानि दानि मीद पोस्ट्पोन अवुतुन्नानि दानि मीद अयिते वीलु ए क्लारिटी इव्वलेदु काकपोते वीलु इच्चिन ओक क्लारिटी एंटंटे as of now अंटे इप्पुडु अंटे ई रोज मीटिंग जरुगुतुंदि काबट्टि ई रोजुटिकि मेमेम डिसाइड कालेदु दानि गुरिंचि काबट्टि as per schedule जरुगुतायि अनेदि वाळ्ळ उद्देशं अन्नमाट अंटे एलागैते जुलै 27th उंदो सो ई 27th ने वाळ्ळु एग्जाम पेट्टदामनि इप्पुडैते अनुकुंटुन्नारु अंटे इदिवरकु एलागैते 10th एग्जाम्स जुलै 7th नुंचि कंडक्ट चेद्दामनि इदिवरकु एलागैते डिसाइड अयिपोयारो अलागे आ डिसाइड अलागे इप्पुडु कूडा अला डिसाइड अयि उंटुन्नारन्नमाट काबट्टि दानि गुरिंचि ए वाळ्ळु रिव्यू चेयलेदु सो अदी तरह सेकंड एडुकेशन गुरिंचि नेक्स्ट बीटेक डिग्री हायर एडुकेशन वस्ताई सो वीट गुरिंचि चूसुकुन्नट्लयिते वाळ्ळु अकाडमिक क्यालेंडर्स एवैते उन्नायो अवि वस्तुन्नायि अंटुन्नारु सो ई अकाडमिक क्यालेंडर अनेवि नेक्स्ट इयर की संबंधिंचिन अकाडमिक क्यालेंडर अन्नमाट एंदुकंटे इयर की आलरेडी अकाडमिक क्यालेंडर क्लोज अयिपोयि एग्जाम्स मात्रमे मनकि मिगिलि उन्नायि सो ई विषयं अंदरिकी तेलुसु सो अंदुकनि एंटि तर्वात इयर अकाडमिक क्यालेंडर गुरिंचि मात्रमे वाळ्ळु मनकि चेप्तुन्नारु काकपोते अक्कड वाळ्ळु अडिगिन क्वेश्चन एंटंटे मरि एग्जाम्स उंटाया अनि अडिगिनट्टु మనకైతే ఆ క్లారిటీగా రావట్లేదు కాకపోతే ఆయన ఏం చెప్తున్నారంటే ఎగ్జామ్స్ కూడా మనకి షెడ్యూల్ లో ఉన్నాయి అకాడమిక్ క్యాలెండర్ తో పాటు ఎగ్జామ్స్ కూడా ఇస్తాము 1-2 weeks 1-2 days లో ఆ షెడ్యూల్స్ కూడా మీకు అందిస్తాము అన్నట్టు వాళ్ళు చెప్తున్నారు సో దీని బట్టి ఏంటంటే మనకి హైయర్ ఎడ్యుకేషన్ కి సంబంధించిన ఎగ్జామ్స్ మీద వాళ్ళైతే ఏ రివ్యూ తీసుకోలేదన్నమాట కండక్ట్ చేయలేదన్నమాట రివ్యూ ప్రస్తుతానికి ఇదివరకు ఎలాగైతే ఎగ్జామ్స్ ఉన్నాయి అని అనుకుంటున్నారు ఇప్పుడు కూడా అలాగే యాస్ ఆఫ్ నౌ షెడ్యూల్ ప్రకారమే జరుగుతాయి అనుకుంటున్నారు ఆ షెడ్యూల్స్ అనేవి 1-2 days లో పెడతాం అన్నట్టు వీళ్ళు చెప్తున్నారు కాకపోతే వాళ్ళు అడిగిన ప్రశ్న ఏంటంటే ఓపెన్ ఎడ్యుకేషన్కి సంబంధించి అలాగే ఇంకా రిమైనింగ్ ఎగ్జామ్స్ ఉంటాయా అని అడిగితే ఈ రోజు వరకు అయితే మేము ఏం చెప్పలేము ఎందుకంటే మేము టెన్త్ ఇంటరు వాళ్ళ వయసు దృష్ట్యా అలాగే వాళ్ళు
మూమెంట్ అవ్వాలి. సో చాలామంది ఎగ్జామ్ రాయాలి, ఎక్కువ మంది టెన్త్ అనేది చాలా ఇంపార్టెంట్. సో అందరూ హాజరు అవ్వాలి. సో ఈ ప్రాబ్లమ్స్ అన్ని మనం కండిషన్లోకి ఈ ప్రాబ్లమ్స్ అన్ని మనం తీసుకొని, సో ఈ ప్రాబ్లమ్స్ రాకుండా ఉండడం కోసం వాళ్ళందరినీ ప్రమోట్ చేస్తున్నాం. యాజ్ ఆఫ్ నౌ దాని గురించి మాత్రమే మీటింగ్ జరుగుతుంది, అందుకని దాని గురించి మాత్రమే డిసిషన్ అనేది తీసుకోవడం జరిగింది గవర్నమెంట్ అనే విషయం వాళ్ళు అక్కడ మనకి స్పష్టం చేస్తున్నారు. సో ఇక్కడ ఏంటి, మనకి బీటెక్ డిగ్రీ పరీక్షల మీద వాళ్ళు క్లారిటీ ఇచ్చినట్టే ఇచ్చారు, కాకపోతే మనకి ఫుల్ క్లారిటీ అయితే వాళ్ళు ఇవ్వలేదు. సో అఫీషియల్ అనౌన్స్మెంట్స్ వచ్చాక మన ఛానల్లోనే దాని గురించి ఒక వీడియో అనేది ఉంటుంది. ఓకే, తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతుండండి ఆ వీడియోస్ గురించి. ఓకే, నా ఉద్దేశం ప్రకారం అయితే ఎగ్జామ్స్ అనేవి డిగ్రీ బీటెక్ వాళ్ళకి పెట్టద్దు అని కాదు, ఈ కండిషన్లో పెట్టకూడదేమో అనిపిస్తుంది. ఎందుకంటే మనకి చాలా ప్రాబ్లమ్స్ ఉన్నాయి కదా ఈ చుట్టుపక్కల. ఈరోజు కూడా కేసులు మనకి చాలా ఎక్కువగానే వస్తున్నాయి, 400-450 అలా టైప్లో కేసులు వస్తున్నాయి. తెలంగాణలో 499 అలా వస్తున్నాయి. సో పోటాపోటీగా తెలంగాణ ఆంధ్రలో కేసులు రావడం వల్ల మరి చూద్దాం ఏం జరుగుతుందో, ఫ్యూచర్లో డిసైడ్ చేస్తుంది. ఓకే, నెక్స్ట్ గురించి చూస్తే హౌ ఇంటర్ అండ్ టెన్త్ స్టూడెంట్స్ గెట్ దేర్ గ్రేడ్స్. సో దీని గురించి కూడా అలా మీటింగ్లో చెప్పడం జరిగింది. ఏంటంటే ఆల్రెడీ ఎవరైతే అసెస్మెంట్స్ రాసున్నారో, లేకపోతే ఇంటర్లో ఎగ్జామ్స్ ఎవరైతే రాసున్నారో, అంటే ఇంటర్లో ఎగ్జామ్స్ అంటే ఇంటర్నల్ ఎగ్జామ్స్ అంటే కాలేజీలో పెట్టిన ఎగ్జామ్స్ రాసున్నారో, ఫస్ట్ ఇయర్ వాళ్ళు సెకండ్ ఇయర్కి వచ్చినప్పుడు, అంటే సెకండ్ ఇయర్ వాళ్ళ గురించి చెప్తున్నాను, వీళ్ళు సెకండ్ ఇయర్ వాళ్ళు ఫస్ట్ ఇయర్లో వచ్చిన మార్కులు బట్టి వీళ్ళ పర్ఫార్మెన్స్ బాగుంది అనుకుంటే వాళ్ళకి ఎక్కువ గ్రేడ్లు రావడం, కొంచెం తగ్గితే తక్కువ గ్రేడ్లు రావడం, ఈ విధంగా ఉంటుంది. కాకపోతే వాళ్ళు ఏం చెప్తున్నారంటే ఒక యూనిఫామ్గా వీళ్ళెవ్వరికి ఇబ్బంది లేకుండా మేమందరినీ ఎక్కువ మార్కులు వేసేదే చెప్తున్నారనమాట వీళ్ళు. సో రెగ్యులర్ గురించి చెప్తున్నాను, అంటే సప్లిమెంటరీ అంటే అప్పుడు ఆల్రెడీ సెకండ్ ఇయర్ రాసి మన రిజల్ట్స్లో పాస్ ఫెయిల్ అయిపోయిన వాళ్ళు అయితే ఇప్పుడు సప్లిమెంటరీ రాయకుండానే వాళ్ళు పాస్ చేస్తున్న విషయం మనకు తెలిసింది. కాకపోతే వాళ్ళు ఏం చెప్తున్నారంటే వాళ్ళకి ఇప్పుడు ఆల్రెడీ వీళ్ళు ప్రమోట్ చేసేసిన వాళ్ళకి, అలాగే ఇప్పుడు సెకండ్ ఇయర్ వాళ్ళకి ఏంటంటే కంపార్ట్మెంట్ అనేది మనకు ఒకటి వస్తుందన్నమాట. సో కంపార్ట్మెంట్ అనేది సర్టిఫికెట్లో డిస్ప్లే అవుతుంది అని వీళ్ళు అయితే చెప్తున్నారు. దాని మీద ఇంకా ఫుల్ క్లారిటీ రావాల్సి ఉంది. అలాగే ఈ టెన్త్ క్లాస్ గ్రేడ్కి సంబంధించింది అయితే వాళ్ళు ఏం చెప్తున్నారంటే ఏ ఎగ్జామ్ ప్రమోట్ చేసిన రెండు ఎగ్జామ్స్లో అంటే టెన్త్ ఇంటర్లో కూడా మేము గ్రేడ్లు వేయడంలో మాత్రం మేము యూనిఫామ్గా ఒకే పద్ధతి తీసుకుంటాము. ఎవరైతే ప్రతిభ ఆధారంగా ఎవరైతే ఉన్నారో, అంటే బాగా ఎవరైతే చదువుతున్నారో వాళ్ళకైతే అన్యాయం అయితే చేయము అని చెప్తున్నారు అన్నమాట. ఎక్కువ మార్కులు వేస్తామన్నట్టు చెప్తున్నారు. కాకపోతే దానికి ఏ విధంగా రూల్స్ పాటిస్తారు, అలాగే టెన్త్ గ్రేడ్స్ని వాళ్ళైతే ప్రీవియస్ మార్క్స్ పెట్టి వేద్దాం అనుకుంటున్నారు. సో ఇది వేరే రాష్ట్రాల వాళ్ళు ఏ విధంగా చేశారో ఒకసారి చూసుకొని, అలాగే మనం రాష్ట్రంలో ఏదైతే చేయాలో అనేది ఆలోచించుకొని వాళ్ళు ఒక అఫీషియల్ మీటింగ్ కండక్ట్ చేసుకొని వాళ్ళు మనకి మళ్ళీ ఇలాంటి మీటింగ్ ద్వారానే వాళ్ళు మనకి చెప్తానని చెప్పారనమాట. ఈ చెప్పినప్పుడు మన ఛానల్లో ఖచ్చితంగా అప్డేట్ వస్తుంది. సో మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఈ వీడియోకి ఇంతే. సో వీడియో నచ్చిన లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్తో కూడా షేర్ చేసుకోండి. ఓకే, థ్యాంక్.